హరే కృష్ణ అందరికి. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. ఈరోజు శ్రీమద్ భాగవతము క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం కులాయ్ మంగళూరు కర్ణాటక తరపున స్వాగతం సుస్వాగతం. సో ఈ నిత్యం భాగవత సేవయ అనేటువంటి కార్యక్రమంలో మనము ఈరోజు శ్రీమద్ భాగవతము 4వ స్కందము 16వ అధ్యాయము వంది మాగధాదులు పృథు మహారాజును స్తుతిస్తూ ఉన్నటువంటి అంశాన్ని చూస్తూ ఉన్నాము. ఇందులో ఈరోజు 17వ శ్లోకాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము ద్వారా ఈ శ్లోకాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 16వ అధ్యాయము 17వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. మాతృభక్తి పరస్త్రీషు మాతృభక్తి పరస్త్రీషు మాతృభక్తి పరస్త్రీషు మాతృభక్తి పరస్త్రీషు మాతృభక్తి పరస్త్రీషు మాతృభక్తి పరస్త్రీషు పత్న్యామర్ద ఇవాత్మనః పత్న్యామర్ద ఇవాత్మనః పత్న్యామర్ద ఇవాత్మనః ప్రజాసు పితృవతు స్నిగ్ధః ప్రజాసు పితృవతు స్నిగ్ధః ప్రజాసు పితృవత్ స్నిగ్ధః కింకరో బ్రహ్మవాదినాం
కింకరో బ్రహ్మవాదినాం కింకరో బ్రహ్మవాదినాం కింకరో బ్రహ్మవాదినాం కింకరో బ్రహ్మవాదినాం. హరే కృష్ణ. మొత్తం శ్లోకం చూద్దాం. మాతృభక్తి పర స్త్రీషు పత్న్యామర్ద ఇవాత్మనః ప్రజాసు పితృవత్ స్నిగ్ధః కింకరో బ్రహ్మవాదినాం హరే కృష్ణ. గోపీనాథ్ ప్రభు, జయప్రద మాతాజీ. హరే కృష్ణ ప్రభుజీ, నమస్కారం అండి. మాతృభక్తి పరశ్రీషు ప్రజ్ఞామర్ద ఇవాత్మనః ప్రజాసు పితృవత్తు సిగ్నః కింకరో బ్రహ్మవాదీనం. ధన్యవాదాలు, నమస్కారం అండి. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. మాతృభక్తి పరశ్రీషు మాతృభక్తి పరశ్రీషు పత్న్యామర్థ ఇవాత్మనః ప్రజాసు పితృవత్ స్నిగ్ధః కింకరో బ్రహ్మవాదినాం. హరే కృష్ణ. బృందా మాతాజీ, పద్మిని వరదేవిదాసి మాతాజీ. హరే కృష్ణ ప్రభుజీ. మాతృభక్తి పరస్త్రీషు పత్న్యామర్థ ఇవాత్మనః ప్రజాసు పితృవత్ స్నిగ్ధః కింకరో బ్రహ్మవాదినాం. హరే కృష్ణ, ప్రణామం ప్రభుజీ. మాతృభక్తి పర స్త్రీషు ప్రజ్ఞామద్దైవాత్మనః ప్రజాసు పితృవత్ స్నిగ్ధః కింకరో బ్రహ్మవాదినాం. హరే కృష్ణ, ధన్యవాదాలు ప్రభుజీ. విశాలవతి మాతాజీ, నాగరత్న మాతాజీ. హరే కృష్ణ ప్రభుజీ. మాతృభక్తి పరస్త్రీషు ప్రజ్ఞామర్థ యువాత్మనః ప్రజాసు పితృవత్ స్నిగ్ధః కింకరో బ్రహ్మవాదినాం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. మాతృభక్తి పరస్త్రీషు పత్న్యామర్ధైవాత్మనః ప్రజాసు పితృవత్ స్నిగ్ధః కింకరో బ్రహ్మవాదినాం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. మురారి ప్రియ ఈశ్వరి దేవిదాసి మాతాజీ, భారతి మాత. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. హరే కృష్ణ. మాతృభక్తి పరాశ్రీషు పత్న్యామర్ద ఇవాత్మనః ప్రజాసు పితృవత్ స్నిగ్ధః కింకరో బ్రహ్మవాదినం. హరే కృష్ణ ప్రభుజీ, ప్రణామం. హరే కృష్ణ ప్రభుజీ, ప్రణామం. మాతృభక్తి పరశ్రీషు పత్న్యామర్ధైవాత్మనః ప్రజాసు పితృవత్ స్నిగ్ధః కింకరో బ్రహ్మవాదినాం. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. చంద్రావతి మాతాజీ. హరే కృష్ణ. ఓకే, ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యాన్ని చూద్దాము. హరే కృష్ణ. మాతృభక్తి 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 పరస్త్రీషు పరస్త్రీషు ఇతర స్త్రీల ఎడా ఇతర స్త్రీల పత్న్యాం పత్న్యాం భార్యను అర్ధః సగభాగము సగభాగము ఇవ ఇవ వలే వలే ఆత్మనః ఆత్మనః తన దేహములో తన దేహములో ప్రజాసు ప్రజలకు పితృవత్ తండ్రి వలే స్నిగ్ధః అనురాగవంతుడగు
అనురాగవంతుడగు కింకరః కింకరః సేవకుడు సేవకుడు బ్రహ్మవాదినాం భగవన్ మహిమలను ప్రచారము చేయు భక్తులకు భగవన్ మహిమలను ప్రచారం చేయు భక్తులకు. హరే కృష్ణ. భావము: పరస్త్రీలను ఈ రాజు మాతృభావంతో గౌరవించును. భార్యను తన దేహంలో అర్ధభాగముగా పరిగణించును. ప్రజలకు కన్న తండ్రి అయి ఉండు ఇతడు భగవన్ మహిమలను ప్రచారము చేయు భక్తులకు కింకరుడై వర్తించును. హరే కృష్ణ. ప్లీజ్ రిపీట్. పరస్త్రీలను ఈ రాజు మాతృభావముతో గౌరవించుచు భార్యను తన దేహములో అర్ధభాగముగా పరిగణించును. ప్రజలకు కన్న తండ్రి అయి ఉండు ఇతడు భగవన్ మహిమలను ప్రచారము చేయు భక్తులకు కింకరుడై వర్తించును. హరే కృష్ణ. భాష్యము: విద్వాంసుడైన వాడు భార్యను తప్ప ఇతర స్త్రీలనందరినీ మాతృభావంతో గాంచును. ఇతరుల సొమ్మును రహదారిపై గల చెత్త వలె చూచును. ఇతరులను తన వలె గౌరవించును. విద్వాంసుని ఇట్టి లక్షణములను చాణక్య పండితుడు వర్ణించియుండెను. విద్య యొక్క ప్రామాణికత ఈ విధంగా నుండవలెను. విద్య అనగా కేవలము డిగ్రీలు పొందుట మాత్రమే కాదు, తన జీవితంలో నేర్చిన దానిని మనుజుడు ఆచరించవలెను. ఇట్టి మహాలక్షణములు ఋతు మహారాజు జీవితంలో ప్రస్ఫుటంగా గోచరించెను. తాను రాజైనప్పటికీ అతడు భగవద్భక్తులకు కింకరుని వలె వర్తించెను. భక్తుడు రాజప్రసాదమున కేగినచో వైదిక మర్యాద ప్రకారము రాజు తన ఆసనమును వెంటనే అతనికి ఒసగవలెను. బ్రహ్మవాదినాం అను పదము ఇచ్చట ప్రధానమైనది. బ్రహ్మవాది అను పదము భగవద్భక్తులను సూచించును. బ్రహ్మము, పరమాత్ముడు, భగవానుడు అనునవి పరబ్రహ్మము యొక్క వివిధ తత్వములు. ఇక ఆ పరబ్రహ్మము సాక్షాత్తుగా శ్రీకృష్ణుడే. భగవద్గీత 10వ అధ్యాయము 12వ శ్లోకంలో అర్జునుడు ఈ విషయమును అంగీకరించి ఉన్నాడు. కనుక బ్రహ్మవాదినాం అను పదము కృష్ణ భక్తులను సూచించుచున్నది. రాజ్యం ఎల్లప్పుడూ భగవద్భక్తులను సేవింపవలెను. అంతేగాక ఆదర్శనీయమగు ప్రభుత్వము భక్తుల ఆదేశానుసారమే నడువవలెను. ఋతు మహారాజు ఈ సిద్ధాంతమును అనుసరించెను గనుక మిగుల ప్రశంసింపబడెను. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. సో ఇది ఈరోజు ఈ శ్లోకము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం
శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేషా శూన్యవాది పాశ్చాత్యదేశతారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు మనము చూస్తూ ఉన్నటువంటి శ్రీమద్ భాగవతము 4వ స్కందంలోని 16వ అధ్యాయము 17వ శ్లోకం. ఇంతకుముందు ఆ పృథు మహారాజు గురించి వంది మాగధులు స్తుతిస్తూ ఉన్నటువంటి అంశాలను చూస్తూ ఉన్నాం. ఆ క్రమంలోనే ఆయన యొక్క కీర్తి మరి సూర్యుడు ఎలాగైతే మానసాచల వరకు ఎటువంటి అవరోధం లేకుండా తన కిరణాలను ప్రసరింప చేస్తాడో అదేవిధంగా పృథు మహారాజు యొక్క ప్రభావం కూడా అంతవరకు మానసాచలం వరకు గల ప్రదేశాన్ని అంతటినీ కూడా ఆవరించి ఉండి ఆయన ఉన్నంత వరకు ఆ విధంగా వ్యాపించి ఉంటుంది అనేటువంటి విషయం. సో అదేవిధంగా ఆయన తన యొక్క కర్మల చేత ఎల్లరినీ ఆనందింపచేస్తాడు, సంతోషింపచేస్తాడు. కనుక ప్రజలందరూ కూడా ఎంతో సంతుష్టులై ఆయనను తన రాజుగా, వారి యొక్క రాజుగా అంగీకరించడంలో ఎంతో ఆనందాన్ని పొందుతూ ఉంటారు అనేది మనకి చెప్తుంది. అలాగే ఈ రాజు ఎంతో దృఢవర్తుడై సత్యసంధుడై బ్రాహ్మణత్వాన్ని అభిమానించేటువంటి వాడై వృద్ధులకు సేవ చేస్తూ శరణాగతులకు ఆశ్రయం ఇస్తూ తన రాజ్యంలో ఉన్నటువంటి సర్వజీవులను గౌరవిస్తూ ఇతడు సదా దీనవత్సలుడై ఉంటాడు అంటూ కీర్తించినటువంటి అంశాలను కూడా మనము పూర్వపు శ్లోకాలలో చూసినటువంటివి. ఈ క్రమంలోనే ఇంకా ఆ పృథు మహారాజు యొక్క లక్షణాలను స్తుతిస్తూ ఉన్నారు వంది మాగధాదులు. ఏమని స్తుతిస్తూ ఉన్నారు అంటే చెప్తున్నారు ఇక్కడ ఆయన ఇంకా స్తుతిస్తూ, మాతృభక్తి పర స్త్రీషు పత్న్యామర్ద ఇవాత్మనః ప్రజాసు పితృవత్ స్నిగ్ధః కింకరో బ్రహ్మవాదినా. సో ఈయన ఈ పృథు మహారాజు ఇతర స్త్రీల పట్ల తల్లి పట్ల ఉండే భక్తి గౌరవము కలవాడుగా ఉంటాడు
మాతృభక్తి. తల్లుల పట్ల ఒక వ్యక్తి ఏ విధమైనటువంటి భక్తి గౌరవాన్ని కలిగి ఉంటాడో ఆ మాదిరిగా ఈ పృథు మహారాజు ఇతర స్త్రీల పట్ల గౌరవ భావంతో ఉంటాడు. అదే సమయంలో తన భార్య పట్ల తనలో సగభాగంగా తన భార్యను చూస్తాడు అనేటువంటిది చెప్తూ ఉన్నారు. ఇక ప్రజల పట్ల ఇతడు తండ్రి తన పిల్లలను ఏ విధంగా ప్రేమతో చూసుకుంటాడో ఆ విధంగా ఇతర ప్రజలనందరినీ, తండ్రి ఏ విధంగా అయితే తన పిల్లలను ప్రేమగా లాలిస్తూ ఉంటాడో ఆ విధంగానే ప్రజలందరినీ ఈ పృథు మహారాజు పరిపాలిస్తాడు. ఇక బ్రహ్మతత్వ జ్ఞానాన్ని బోధించేటువంటి సాధువులను, బ్రహ్మజ్ఞానులైనటువంటి మహాత్ములకు ఇతడు సేవకుడులాగా పనిచేస్తాడు అనేటువంటిది ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశాలు. సో అంటే ఇక్కడ ఈ శ్లోకంలో మనం గమనించవలసినటువంటి అతి ముఖ్యమైన అంశాల్లో విశేషమైనటువంటి భావము ఈ శ్లోకాల్లో వంది మాగధాదులు యొక్క స్థుతుల ద్వారా తెలుస్తూ ఉన్నటువంటిది. అంటే ఈయన ఈ పృథు మహారాజు కుటుంబ ధర్మాన్ని, స్త్రీల పట్ల పవిత్రమైన దృష్టిని, ప్రజల పట్ల తనకున్నటువంటి బాధ్యతను, ఆధ్యాత్మిక గురువుల పట్ల ఆయన చేసేటువంటి సేవా భావము ఈ శ్లోకంలో వివరించబడుతూ ఉన్నది. అంతే కదా, కుటుంబంలో తల్లిదండ్రులను ఎలా గౌరవించాలి అనేటువంటిది కుటుంబ ధర్మాన్ని, ఇతర స్త్రీలందరిని, అంటే ఇక్కడ ఒక రకంగా ఈయన పృథు మహారాజు తల్లుల పట్ల గౌరవభావం కలిగి ఉండి ఇతర స్త్రీలను తన తల్లుల వలె చూసేవాడు అనేటువంటి భావం కూడా అర్థం చేసుకోవచ్చు. కాబట్టి మరి కుటుంబ ధర్మాన్ని సక్రమంగా నిర్వర్తిస్తూ ఉన్నటువంటి వాడు, ఎందుకంటే భార్యను కూడా తనలో సగభాగంగా భావించేటువంటి వాడుగా ఈయన కీర్తించబడుతూ ఉన్నటువంటి వాడు. కాబట్టి కుటుంబ ధర్మాన్ని చక్కగా నిర్వర్తించేటువంటి వాడు ఈ పృథు మహారాజు. అదే సమయంలో ప్రజల పట్ల తండ్రి తన పిల్లలపై చూపేటువంటి ప్రేమాభావాన్ని చూపేవాడు అని చెప్తూ ఉన్నారు కదా. అంటే ఏంటి ఇక్కడ ప్రజల పట్ల ఉండేటువంటి, అంటే కుటుంబ ధర్మము, స్త్రీల పట్ల ఉండేటువంటి పవిత్రమైనటువంటి దృష్టి, ఒక శ్రీల ప్రపాదుల వారు చాలా చక్కని ఉపమానాన్ని మనకి ఇక్కడ చెప్తున్నారు. విద్వాంసుడైనటువంటి వాడు ఈ సమాజంలో ఉన్నటువంటి స్త్రీల పట్ల ఏ విధమైనటువంటి ప్రవర్తనను కలిగి ఉండవలనో వివరించారు. విద్వాంసుడైనటువంటి వాడు తన భార్య తప్ప ఇతర స్త్రీలందరినీ కూడా మాతృభావంతోనే గాంచాలి అనేటువంటిది చెప్తుంది. సో అదే మనకి స్కూల్లో చిన్నప్పుడు ప్రతిజ్ఞ కూడా చేయించేటువంటి వారు కదా, అందరినీ ఎలా గౌరవించవాలి, ఇవన్నీ కూడా మనకు శాస్త్రాల నుంచి ఇచ్చినటువంటి అంశాలు. అలాగే ఇతరుల యొక్క సంపదల పైన మన యొక్క దృష్టి పడకూడదు, అది ఇబ్బంది వినాశన కారణం అవుతుంది. అది మనం కురుక్షేత్ర రణరంగంలో భగవద్గీతలో చూసినటువంటిది. దుర్యోధనాదులు, ధృతరాష్ట్రుడు, దుర్యోధనుడు, ఆయనకు సహకరించినటువంటి వారంతా కూడా పాండురాజు యొక్క రాజ్యం పైన వారికి ఇతరుల సంపదను కొల్లగొట్టాలని చూసినటువంటి వారు చివరికి వాళ్లే మరి అడ్రస్ లేకుండా పోయినటువంటి పరిస్థితి. అంటే ఇతరులను, ఎందుకంటే చివరి ప్రయత్నంగా శ్రీకృష్ణ భగవానులు వారు చేస్తారు. క్షత్రియులు కనుక 5గురికి 5 ఊర్లన్నా ఇవ్వమంటే ఏం, అది 5 ఊర్లు కాదు, సూది మనం మోపిన ప్రదేశం కూడా ఇవ్వనంటాడు. ఆ విధంగా ఇతరుల యొక్క ఐశ్వర్యం పైన వాళ్ళకి ఉండేటువంటి ఇది లోభం. అలాగే ఇక మన కురుక్షేత్రంలోనే మహాభారతంలో
ఏది ఉందో ఈ సమాజంలో కూడా అదే ఉంటుంది అని చెప్పబడుతుంది కదా. అలాగే స్త్రీని అగౌరవపరిచినటువంటి, ద్రౌపదిని అగౌరవపరిచినటువంటి క్రమంలో మరి ఆ కౌరవులంతా కూడా నశించిపోయినటువంటి పరిస్థితిని కూడా చూస్తాం. కాబట్టి స్త్రీల పట్ల గౌరవంతోనూ, ఇతరుల సొమ్ము, శ్రీల ప్రపాదులు వారు వివరిస్తున్నారు, ఇతరుల సొమ్మును దారిలో ఉన్నటువంటి ఒక చెత్త వలె చూడాలి. మన మీద మనకి ఎంత గౌరవం ఉంటుందో, మనల్ని మనం ఏ విధంగా ఆలోచిస్తూ ఉంటామో, ఇతరులను కూడా ఆ విధంగానే చూడాలి అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నారు. ఇవన్నీ కూడా పండితులైనటువంటి వాడు చెప్పినటువంటివి. మనకి చాణక్య నీతి ఉంటూ ఉంటుంది. చాణక్య పండితుడు గొప్ప పండితుడైన మహానుభావుడుగా చెప్తూ ఉంటారు. చాలా నియమాలు, కుటుంబ వ్యవస్థ ఎలా ఉండాలి అనేటువంటివి కానీ, ధర్మం ఎలా ఉండాలి, సమాజంలో ఎలా ఉండాలి, రాజకీయ వ్యవస్థ ఎలా ఉండాలి, ఇవన్నీ కూడా మనకి తెలియచేసినటువంటి వాడు చాణక్య పండితుడు. సో చాణక్య పండితుడు ఒక విద్వాంసుని యొక్క లక్షణాలు ఇలా ఉండాలి అని చెప్తూ, విద్వాంసుడైనటువంటి వాడు భార్యను తప్ప ఇతరులందరినీ మాతృభావంతోనే చూడాలి, ఇతరుల సొమ్మును చెత్తవలె చూడాలి తప్ప దానిని ఎలా కాజేయాలి, ఎలా మనం సొంతం చేసుకోవాలి అనే భావనలో ఉండకూడదు. ఆ విధంగా ఉన్నటువంటి భావనలలో అటు స్త్రీలను కానీ, ధనాన్ని కానీ పొందాలనేటువంటి భావనలో ఉన్నటువంటి వాళ్ళు ఏ విధంగా పోయారో అనేటువంటిది మనకి పురాణాల్లో తెలుస్తుంది. రామాయణంలోను, భారతంలోను మనకి తెలియచేస్తూ ఉన్నటువంటి విషయాలు. కాబట్టి మరి ఇక్కడ మనకి ఆ పృథు మహారాజు మాతృభక్తి అనేటువంటి ఒక గొప్ప సంస్కృతి అని చెప్తారు సమాజంలో ఉన్నటువంటి వ్యక్తులకు. ఎందుకంటే మనకి వైదిక సంస్కృతి చెప్తూ ఉంది, స్త్రీని కేవలము భోగ వస్తువుగా చూడరాదు, ప్రతి స్త్రీని తల్లి స్థానంలో చూడడం అనేటువంటిది పవిత్రమైనటువంటి దృష్టి. కనీసం మర్యాదపూర్వకంగా వాళ్ళని చూడాలి అనేటువంటి భావన మనము ఇదంతా కూడా నేర్పవలసినటువంటి, మన పిల్లలకి మనకి వీళ్ళకి నేర్పవలసింది. అందుకే శ్రీల ప్రపాదులు వారు మనకి సంస్కృతిలో ఉన్నటువంటి విషయాలను, స్త్రీలను గౌరవంతో చూడడము ఎంతో ముఖ్యము అని ఆయన యొక్క అనుచరులకు బోధించినటువంటి విషయాన్ని మనం గమనిస్తూ ఉంటాము ఇస్కాన్ సంస్థలో. సో మాతృవత్ పరదారేషు అని చెప్పబడినటువంటి విషయం మనకి వైదిక నీతిలో మాతృవత్ పరదారేషు అని చెప్పబడుతుంది. అంటే ఇతరుల భార్యను తల్లిగా చూడాలి. ఇది ఒక నియమమే కాదు, మన యొక్క దృష్టిని, మన యొక్క ఇదిని పవిత్రం చేసేటువంటి ఒక సాధన అని చెప్తుంటారు. ఎవరైనా కామ దృష్టితో చూస్తే అది భోగ దృష్టి అవుతుంది, మాతృదృష్టి చూస్తూ అది గౌరవ సూచకం అవుతుంది అని చెప్తూ ఉంటారు. అందువల్ల భక్తి మార్గంలో ఇంద్రియ నియంత్రణకు సరి అయినటువంటి దృష్టికోణం ఎంతో ముఖ్యము అని చెప్తూ ఉంటుంటారు. అలాగే పృథు మహారాజు తన భార్య అయినటువంటి అర్చీదేవిని తన జీవితంలో అవిభాజ్య భాగంగా భావించినట్లు తెలుస్తుంది. అర్ధభాగంగా తన జీవితంలో, అంటే అది తనతో పాటు అవిభాజ్యంగా అతన్ని భార్యను చూసినట్లుగా. ఎందుకంటే మన వైదిక సంస్కృతిలో వివాహం అంటే ఒక ఇద్దరు వ్యక్తులు కలిసి జీవించడమే కాదు, మనకందుకే భక్తి భావనలో చెప్తూ ఉంటుంటారు. వైదిక సంస్కృతిలో భార్యాభర్తలు కలిసి ధర్మము, కుటుంబ బాధ్యత, భగవద్భక్తిని నిర్వహించాలి అని చెప్తూ ఉంటుంటారు. కుటుంబ వ్యవస్థలో ఉన్నటువంటి భార్యాభర్తలు కలిసి ధర్మపరంగాను కుటుంబ బాధ్యతలను నెరవేరుస్తూ భగవద్భక్తిని కూడా నిర్వహించాలి అనేటువంటిది మనకి చెప్తూ ఉన్నటువంటిది. ఇద్దరి మధ్య పరస్పర గౌరవ భావాలు కూడా ఉండాలి అని చెప్తూ ఉంటారు. అదే ఇక్కడ అర్ధ ఇవ ఆత్మనః అనేటువంటి ఈ శ్లోకంలో చెప్పబడినటువంటిది.
అలాగే జనాలు ఎప్పుడు కూడా మరి తండ్రి తన పిల్లలకు కావలసినటువంటి ఆహారము, విద్య, రక్షణ, మంచి మార్గదర్శకత్వము అందించాలని కోరుకుంటాడు కదా. తన పిల్లలు మంచి మార్గంలో ఉండాలి, వారికి ఆహారం ఇవ్వాలి, నేను అంటే బాధ్యతగా అది విద్య అందించాలి, వాళ్ళకి రక్షణ చేయాలి, వాళ్ళు మంచి మార్గదర్శకత్వంలో ప్రయాణించాలి అని కొన్నిసార్లు వాళ్ళని మందలించడం కూడా జరుగుతూ ఉంటుంటుంది. అది మందలింపు అనేటువంటిది ప్రేమపూర్వకంగానే ఉంటుంది, కానీ దాన్ని అర్థం చేసుకోకపోతే ఏం చేయలేము. కాబట్టి మరి రాజుగా, ఎందుకంటే రాజ్యంలో ఉన్నటువంటి ప్రజలందరికీ తండ్రి వంటి వాడు రాజు కనుక ఋతు మహారాజు కూడా ఆ విధంగా, ఏ విధంగా అయితే ఒక తండ్రి తన పిల్లల బాధ్యత అంతా నెరవేరుస్తాడో, ఈయన ఈ పృథు మహారాజు కూడా పరిపాలనలో, ప్రజాసేవలో, ఆ ప్రజాసేవను భగవత్ సేవలో ఒక భాగంగా చూస్తూ ప్రజలకి భౌతిక మరియు ఆధ్యాత్మికమైనటువంటి శ్రేయస్సులను కలగజేస్తాడు ఈయన అంటూ చెప్తూ ఉన్నారు. ఇవన్నీ ఇంతకుముందు కూడా చెప్తూ వస్తూ ఉన్నటువంటివి. ఎన్నిసార్లు చెప్పుకున్నా అవి ఇంకా ఇంకా వినాల్సినటువంటి పదాలు మనకి ఇవి. అలాగే ఇందులో ఒక వైష్ణవుని యొక్క నిజమైనటువంటి వినయం ఎలా ఉండాలి అనేటువంటిది ఇందులో చెప్తూ ఉన్నటువంటిది. ఇది మనం రోజు గుర్తు చేసుకుంటాం. చైతన్య మహాప్రభువుల వారు ఎలా ఉండాలి అనేటువంటి శ్లోకం తృణాదపి చెప్పుకుంటాం. కానీ ఇక్కడ ఒక వైష్ణవుడు అంటే ఇక్కడ పృథు మహారాజు ని ఉదాహరణగా తీసుకున్నట్లయితే కింకరో బ్రహ్మవాదినాం, ఈయన బ్రహ్మవాదులైనటువంటి బ్రహ్మతత్వాన్ని బోధించేటువంటి మహాత్ములకు అనగా జ్ఞానులకు తాను సేవకుడును అనేటువంటి భావనలో ఉన్నటువంటిది. అంటే దీన్ని అర్థం చేసుకోవలసినటువంటిది, రాజ్యానికి రాజు అయినప్పటికీ కూడా మహాత్ముల ముందు అతడు సేవకుడే. ఇదే మనకు నిజమైనటువంటి వైష్ణవ విధానము అని చెప్తూ ఉంటారు. నిజమైనటువంటి భక్తి భావన, ఆ భక్తి భావనలో ఉన్నటువంటి భక్తులు అని చెప్పుకునే వాళ్ళు ఆచరించవలసినటువంటిది. మరి భక్తి జీవితంలో మనం ఎంత ఉన్నతమైనదైనా, ఎంత ఉన్నతమైనటువంటి స్థితులలో ఉన్నప్పటికీ కూడా గురువులను, వైష్ణవులను, భగవద్భక్తుల పట్ల సేవాభావంతో ఉండాలి అని చెప్తూ ఉంటారు. కనుక ఇక్కడ ఈ పృథు మహారాజు కూడా శాస్త్రాలలో చెప్పబడుతూ ఉన్నటువంటి గొప్ప లక్షణాలన్నింటినీ ఇతడు కలిగి ఉన్నాడు. అంటే కుటుంబ ధర్మం ప్రకారంగా తల్లిదండ్రుల పట్ల కృతజ్ఞతను కలిగి ఉండాలి అనేటువంటి విషయాన్ని, స్త్రీలను గౌరవించాలి అనేటువంటిది, స్త్రీల ఎడ మాతృభావంతో ఉండాలి, పరస్త్రీల ఎడ అనేటువంటి భావాన్ని, భార్యాభర్తలు పరస్పర సహకారంతో కృష్ణ చైతన్యాన్ని పెంపొందించుకోవాలి అనేటువంటి విషయంలోనూ, నాయకుడుగా తనపై ఆధారపడినటువంటి వాళ్ళని తాను పోషించాల్సినటువంటిది, వారి యొక్క శ్రేయస్సు కోసం పనిచేయాలి. మరి ఆధ్యాత్మికమైనటువంటి గురువులను, వైష్ణవులను సేవించాలి, వారికి సేవకుడుగాను ఉన్నటువంటి అంశాలను మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. ఎందుకంటే ఇంతకు ముందు శ్లోకాల్లో చెప్పబడినట్లుగా అతడు దృఢత్వము, సత్యనిష్ట, పెద్దల పట్ల సేవ, శరణాగతుల రక్షణ, దీనుల పట్ల దయా మొదలైనట్లు లక్షణాలు చెప్పబడుతున్నారు. ఆ లక్షణాలకు మరికొంత వివరణగా ఈరోజు ఈ శ్లోకంలో ఉన్నటువంటి అంశాలు. అలాగే మనకి శ్రీల ప్రభుపాదులు వారు ఇంకా భాష్యంలో చెప్తూ ఉన్నారు, విద్య అంటే కేవలము డిగ్రీలు పొందడానికే కాదు,
మనం నేర్చుకున్నటువంటి జ్ఞానాన్ని నలుగురికి పంచడానికి, అదే సేవాభావము. అందుకే ఒక ఉత్తమమైనటువంటి శిష్యుడు లేదా విద్యార్థి అనేటువంటి నేర్చుకోవాలనేటువంటి తపన జిజ్ఞాసువై ఉండాలి అని చెప్తుంటారు. అంటే ప్రశ్నించేటువంటి తత్వము, అంటే తెలుసుకోవాలి అనేటువంటి ఉద్దేశంతో, అంతేగాని ఇతరులను పరీక్షించాలి అనేటువంటి ఉద్దేశంతో కాదు, లేదా నాకు తెలిసింది అనేటువంటి ఉద్దేశంతో ప్రశ్నించడం కాదు. ఒక విషయాన్ని తెలుసుకోవాలి అనేటువంటి భావనతో ప్రశ్నించేటువంటి తత్వం ఉండాలి అని చెప్తూ ఉంటుంటారు. అదే జిజ్ఞాస. అందుకే నైమిషారణ్యంలో సమావేశమైనటువంటి సౌనకాది మునులు తన వద్దకు వచ్చినటువంటి సూత గోస్వాముల వారిని ఎన్నో జిజ్ఞాసులైనటువంటి 6 ముఖ్యమైనటువంటి ప్రశ్నలు వారు అడుగుతూ ఉన్నటువంటి చూస్తాం మనం భాగవతం మొదటి స్కందంలోని ప్రారంభంలోనే చూస్తాం. అలాగే అర్జునుడు ఎన్నో విషయాలని తెలుసుకోవలసినటువంటి జిజ్ఞాసువుడుగా ఆయన ప్రశ్నలు అడుగుతూ ఉన్నటువంటి చూస్తాం మనం. తనకు సందేహం కలిగినప్పుడు దానిని నివృత్తి చేయించడానికి, అంటే భవిష్యత్తులో మనలాంటి మందమతుల కోసం కూడా ఆయన అడిగినటువంటి ప్రశ్నలు చాలా ఉంటాయి. కాబట్టి మరి మనం నేర్చుకున్నటువంటి విషయాలను మనిషి ఆచరించి చూపాలి అని చెప్తారు. మరి అవన్నీ కూడా ఇక్కడ పృథు మహారాజు జీవితంలో ప్రస్ఫుటంగా ఆయన అనుసరిస్తూ ఉన్నటువంటి, ఆచరిస్తూ ఉన్నటువంటి విషయాన్ని చూస్తూ ఉన్నాం. ఎందుకంటే తాను రాజ్యానికి రాజైనప్పటికీ కూడా భగవద్భక్తులకు ఒక సేవకుడు వలె ప్రవర్తిస్తాడు అని చెప్పినటువంటిది. సో కాబట్టి సాధారణంగా మనకి ఒక భక్తుడు, ఒక సాధువు రాజప్రాసాదమునకు వచ్చినట్లయితే ఆ రాజైనా అక్కడ మంత్రులైనా వాళ్ళైనా వైదిక మర్యాద ప్రకారము వారు తన ఆసనాన్ని అతనికి వసగాలి అని చెప్తూ ఉంటుంటారు. సో అందుకే శ్రీల ప్రభుపాదులు వారు ఇక్కడ బ్రహ్మవాదినాం అనే పదాన్ని చాలా ముఖ్యమైనటువంటి పదంగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. బ్రహ్మవాదినాం, బ్రహ్మతత్వాన్ని బోధించేటువంటి వాడు అంటే మహాత్ములు. సో కాబట్టి బ్రహ్మవాది అనేటువంటి పదము ఇక్కడ భగవద్భక్తులను సూచిస్తుంది, ఆ బ్రహ్మతత్వాన్ని. ఎందుకంటే ఆ పరతత్వము మనకి బ్రహ్మముగాను, పరమాత్ముడుగాను, భగవానుడుగాను 3 బ్రహ్మజ్యోతి, పరమాత్మ, భగవానుడుగా ఆ పరతత్వం యొక్క 3 వివిధ తత్వాలు, ముఖ్యమైనటువంటి తత్వాలు. మరి ఆ పరబ్రహ్మము ఎవరు అంటే సాక్షాత్తు శ్రీకృష్ణ భగవానుడే. ఇదే విషయాన్ని భగవద్గీతలో అర్జునుడు మరి చెప్తాడు కదా. ఆ 10వ అధ్యాయంలో ఉన్నటువంటి ఆ శ్లోకాల్లో. హరే కృష్ణ మాతాజీస్, ప్రభుజీస్. పరం బ్రహ్మ పరంధామ పవిత్రం పరం. అదేనా ప్రభుజీ? ఎస్ మాతాజీ, హరే కృష్ణ. చెప్తారా ఆ శ్లోకం? చెప్తా ప్రభుజీ. హరే కృష్ణ. పరం బ్రహ్మ పరంధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం ఆహుస్త్వాం ఋషయః సర్వే దేవర్షిర్నారదస్తథా అసితో దేవలో వ్యాసః స్వయం చైవ బ్రవీషి మే సర్వమేతత్కృతం. హరే కృష్ణ. అంతే మాతాజీ, 2 కదా. ఓకే ప్రభుజీ. హరే కృష్ణ ప్రభుజీ.
పరం బ్రహ్మ పరం ధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం ఆహుస్త్వాం ఋషయः సర్వే దేవర్షిర్నారదస్తథా అసితో దేవలో వ్యాసః స్వయం చైవ ప్రవిశిమే. హరే కృష్ణ. సో ఇక్కడ మరి అర్జునుడు ఒక ప్రామాణికమైనటువంటి విద్యార్థిగా జిజ్ఞాసుడై ఉన్నటువంటి వాడు, తాను మరి విన్నటువంటి అంశాలను సరిగా అవగాహన చేసుకున్నటువంటి వాడు అర్జునుడు అంటాడు ఆ భగవంతుణ్ణి. ఆయన అంతకుముందు ఆ 10వ అధ్యాయమైనటువంటి భగవద్విభూతిలో, భగవద్గీత 10వ అధ్యాయం భగవద్విభూతిలో అంతకుముందు భక్తి తత్వాన్ని గురించి 7వ అధ్యాయం నుండి 7, 8, 9 అధ్యాయాలలో తెలియచేసినవి, అలాగే ఆ భగవంతుడు చెప్పినటువంటి అంశాలను విన్న తర్వాత ఇంకా అంటాడు ఆయన్ని, అంటే ఏ విధంగా తాను అవగాహన చేసుకున్నాడో చెప్తాడు. ఓ కృష్ణ, నీవు దేవదేవుడవు, పరంధాముడవు, పవిత్రుడవు, పరం బ్రహ్మ పరంధామ పవిత్రం పరమం భవాన్ నీవు పరం బ్రహ్మం దివ్యమైనటువంటి సత్యం, దేవదేవుడవు నీవే, పరంధాముడవు నీవే, పవిత్రుడవు నీవే, పరమ సత్యము నీవే, నీవే నిత్యుడవు, నీవే దివ్యుడవు, ఆది పురుషుడవు, పుట్టుకలేనటువంటి వాడవు, అజం మరి విభుం మహోత్కృష్టుడవు నీవే. నీవు చెప్పడమే కాదు, ఈ విషయాలను నీ ద్వారా నేను వినడమే కాకుండా ఇంకా శాస్త్రాల్లో ప్రామాణికులైనటువంటి నారదుడు, అసితుడు, దేవలుడు, వ్యాసుడు వంటి మహర్షులు కూడా ఈ విషయాన్ని ధ్రువపరిచారు అంటూ మరి ఆ భగవంతుణ్ణి తాను ఏ విధంగా అర్థం చేసుకున్నాడో. ఎందుకంటే ఈ మాయావాదులు భగవంతుడు కృష్ణుడు కూడా మనలాంటి వాడే, కాకపోతే కొంచెం మనకంటే ఎక్కువ అనే భావనలో ఉండేటువంటి వాళ్ళందరికీ మరి ఆ కృష్ణ భగవానుల వారు ఈ సాధారణ వ్యక్తిత్వ జీవులకు భిన్నుడు అనేటువంటి విషయాన్ని అక్కడ ప్రకటించినటువంటి అంశాన్ని చూడవచ్చు. ఎందుకంటే నీవే పరబ్రహ్మము, నీవే దేవదేవుడవు అని అయినటువంటి, అంటే సమస్తానికి ప్రతి ఒక్కదానికి మూలము శ్రీకృష్ణుడే అనేటువంటి విషయాన్ని కూడా అక్కడ అంగీకరించి చెప్పబడుతూ ఉన్నటువంటి అంశం. అందుకే ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు దాన్ని గుర్తు చేస్తున్నారు. ఆ పరబ్రహ్మం అనేటువంటి వాడు సాక్షాత్తు శ్రీకృష్ణ భగవానులే. అది భగవద్గీత యందు ఆ విషయాన్ని అర్జునుడు అంగీకరించినటువంటిది. జిజ్ఞాసు అయినటువంటి, ఒక శ్రద్ధ విశ్వాసాలు కలిగి ఉన్నటువంటి ఒక శిష్యుడు, ఒక భక్తుడు ఆ భగవంతుడిని అంగీకరించి ఉన్నటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో కాబట్టి ఆ బ్రహ్మవాదినాం అనేటువంటి పదము కృష్ణ భక్తులను సూచిస్తుంది, సాధువులు అంటే భక్తులను, వైష్ణవులను సూచిస్తుంది. మరి రాజ్యంలో ఎప్పుడూ కూడా భగవద్భక్తులను సేవించాలి. అదేవిధంగా రాజు అయినా ప్రభుత్వమైనా ఆదర్శనీయమైనటువంటి భక్తుల యొక్క ఆదేశానుసారమే, బ్రహ్మతత్వాన్ని తెలిసినటువంటి, బ్రహ్మజ్ఞానం తెలిసినటువంటి వారి యొక్క సలహాల మేరకు రాజ్యాన్ని, ప్రభుత్వాన్ని నడపాలి అని చెప్తూ ఉన్నారు. సో ఈ విషయాన్ని పృథు మహారాజు చాలా చక్కగా ఎరిగి ఉండి ఆ విధంగా ప్రవర్తిస్తున్నాడు కనుక, ప్రవర్తిస్తాడు, చాడు అయిపోయింది కూడా, మనం చూస్తున్నప్పటికీ అయిపోయిందే కాబట్టి ఆయన ఎంతో ప్రశంసనీయుడు అంటూ ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్.